엄마 진짜 따라가 있네. 왜 됐어? यूट्यूब चैनल ना मिट्टी दीडे ना मिट्टी वीडियो तब के लिए एकदम सेता बेड़ा खन तेहेन दो एक इन संगे मे नय मनी मांग ब्लग को पे बाडा गया पे तो हाँ मनी हेकान अलिंग ठेन और बारपे दिन गान हुई हेकान मेखान अलिंग हों रुअर पे और बेस बाली बुझे थानी खातिर वीडियो भेज लेखा बाली शूट ले अलिंग नितमा दासाय टाइम और आबोमा अतुम बाबन तहन गया अबोमा टाउन बाजारे तो नोडे जे वा पूजा पैंडल को हुयुक गया माने उनी ओना खातिर के हेकाना नेल लगे मेनखान भीड़े को चलाए खातिर बेस लेखा चलाहो बाले चलाकाना ले तो उनका कटी कटी बाहर से नुडू हुई लेना जम बड़ा हुई लेना और उना को भीड़ भाड़े और वीडियो को बलिंग बना का लिंग हम तो नीतो सेता सेता इन दुर्बकने जम निये तो नय नुकना पुड़ी और नय उतु और साउते चाह मे और नुई तो आज काकू साला जम हुई काय और आज काकू तो कमी सेन हुई ना और नीतो नुई दुर्बकने आजा कमी नियेतेलताबन पे बारपे दिन गान हुई काना हेकाना मेनखान लै आए बै रुआड़ा नोटे तहना और नय इंगा जो सामान को नाम का ड्रॉइंग रहा उना को नियेते आज एक्सपेरिमेंट छुटा खाना है बेस बुझे आम चे ड्रॉइंग काम नुई तो खाली इशारा करते देखा पे रड़ खूब कम के रड़ गया और माने एकला तो रड़ गया मेनखान कैमरा सामग्री कैमरा फ्रेंडली बांग करे तो खाती बेस लेकर बाहर रड़ दार गया कैमरा सामग्री तो और नय खुले आए एक्चुअली बारपे दिन हुई ना हेकाना मेनखान बाबा तो को तहन गया को ओंडेगे जो मे दादी तक दादा तक ओंडेगे मेनखान नुई तो अयुब बेड़ा हजुकान थे दादी ठेन जेपिद लगे और सेता बेड़ा खान के आज काकू इदी हटो मेनखान तेहन लेके बांगा तेहन तो नोडेगे तहनी बांग रुड़ाई तो खातिर मे उन्नी आजा कमी आए और उन्नी चे ड्रॉइंग आए उना आपे साथ शेयर पे ना अभी चरक ड्रॉइंग गए और हुडिंग गए एखो बेस लेकर बाय चे देखा मेनखान जोटा चे देखा बेस के कोड़ा गया तो आपे साथ शेयर पे ना और नीत जम लेगी तपर मा सारा दिन कमी कमा मे गया तो चलो नीत को मुझे देवी नवा ब्लॉग का कंटिन्यू चलता बोल जाके आपे ड्रॉइंग के आए तो ड्रॉइंग बाड़ा को कंप्लीट हुई लेना तारपरे बाना होते के कटे चुलूँ छको सेन सेलन थाने लिंग कटे चुलूँ साड़ी अगुड़े ना तहारे ना साड़ी टाके फॉल्स पिको एम लिंग एक्चुअली पिया साड़ी मिसानते एम कहीं मेनखान उन्हें ट्रेलर मैंने बेस बाय कमी गया लोगों लोगों बाय हो गया तो देखिए नेक्स्ट टाइम बांग हो ना और हिजो समय ओना लहारे मिटे जिस देखा पे नय नुई हई दी तारा ले दी और नित कोल्ड ड्रिंक्स अगू का ली नित कोल्ड ड्रिंक्स पार्टी हुई नय बारे ग्लास अगू का नोडे पे है तो बै बैते हाँ कटी कटी चीयर्स बस ठंडा मैं अगू अगूते लोलो चाबाए ना दहो हुई काकू हेले का आबा हुई हाँ तो नवा अगू तारा के ली और साथे नय मिट्ट चॉकलेट अगू तारा के ली और साउंडे नय नेलताबन पे नौकाटा बड़ी दिन खन किरिंग किरिंग ओहो और आजा आजा देखा गया ना आज लगे किरिंग काली आज ते लगे ना और इन लगे नौका पलारे और नौका सांखारे अड़ी दिन खेल लगे किरिंग किरिंग मेनखान किरिंग के बांग हुई कान तीन थे और तेज हजू समय नेल जाम केली अच्छा और ना टीप हाथा काली ना बिंदी ओना के देखा और मिटे तहले ना नौका बार पैकेट बिंदी हाथा कहीं बिंदी बांग तहले ना चाबाले ना और नौका अड़ी दिन खन हाथाई मैंने ना लैमिनेशन वाला और तो हुट्टा के बांग खराब चेतान खन ये मैं लैमिनेशन टाइप में आती तो अड़ी दिन खन हाथाई और माँ ठेन ले माँ मिट्टा हाथे लेना तो 100 टाका तो ना कटी मोटा धारा तहले ना मेनखानी पतला पतला के पाँच थे और नय जाम के
তো 40 কাতে বাড়ি আগু কি নয়া মিটটা আর নয়া মিটটা চলো নিতো চন্দা বাসা হুইতি গানা আর নই মোবাইল কো নিয়ে লাইনা আবার বাঙ্গা ড্রয়িং ওকা কো বাকি কাই মেনাতে ওনা কো কমপ্লিট আইনা তো চলো সিয়াস তুপু বাড়া কো বানা হোড়া কে কমপ্লিট আন তালিঙ্গা আর নিতো দো ওয়েটে আলিং সোনা লাগিত ইং দো সোনা লাগিত আই দায়কা কু লাগিত মেতা কে দিং যে জমাম দাকা নিতো দো লাঞ্চ টাইম হুই না দুটা বাজা কানা মেনখান নুই লে আর বাঙা কাকু হে লেখান মিসান্তে জমাই ওনা হাতিতে তঙ্গি আলিং জমাম স্যার কাকি লোক তনি মানে কাকু কাকু কানায় নিতো দো বাইরে জমা কাকু হে লেখানকে জমায় না তো তুপু বাড়া খাতে নিতো গুরদে বাড়া কানালিং ফোন রা ভিডিও কটি নেলে আলিং উনি আজ ফোন রে নেলে আয় ইনোডে নেলে এই আর ডিসকাস আলিং যাচ্ছে যাচ্ছে কোড়া দাঁড়িয়ে আলিং উনি আরেকান কিছু খেল সানাই কানা মেনখান ইং সালা একলা বাই দাঁড়িয়ে কানা আগে কাকু হে লেখান খেলালেন হা পে হরতে উনি চেয়ে তার খেল সানাই কানা নেলে কেমন তো চলো কাকু হে লেখান তারপর দেখা পেইন হা সোনা হে লেখান জম টাইম রে একেবারে হিচু কানালিং না পে হরতে তো ফাইনালি সোনা হেজ বাড়া কাতে তুপু বাড়া কাতে নিত জম দুরু হই কানায় আর হে না কোন তঙ্গিরে তাহলে নাই তীরে কাকু হিজুয়ায় তীরে হিজুয়ায় আই ইন তো মেতা আকতি নাকি নিন তো অলিং তো জম হিয়া কালি আদা কাটে ছিল এরাই কান থানালিং যে আম দা লেটে না মালি তো জম হই কেলি আর ইন তো উতু উতুতে তেই হানা উতুরে তো বুলু মেসাকে হিড়িয়া কই সে কাটে ছিল মেসা কাই কি জানি বাং হেরে টোটি লাগি বাং হেরে ইংলা চাখা কাতে বাং জে না কই আর নুই নিত জম দুর্গ খানায় সাউতে নন্দে চেলু কান্তে থানা আর বাবা তো কঠেন চালাল নাই দুকিন মেতান কেনা কি রুদ্র গুতরা বাঙ্গ গুলি দিম চেতা লাহা দিন গুলি দিমি জায়গা বাপ রে পে ঘন্টা কান জপিত গে বাং চপিত আকে হয় নুই আদি শান্ত গে কিন্তু নুই ভাই কই উনি তো আদি বদমাস গে যদি উনি বদমাস মানে খালি বিচ্ছু গে হয় ছটপটে ধরা গে একটু তো ওনা ভিডিও মা বলিং কোড়া কালিক মাখান একচুয়ালি উনি সাপ সাপ থেকে ভিডিও করানার টাইম বাগতার রে না তো চলো নুকি জমে আগে কিন তারপর ইং হয়ে গুইং হা ইয়া ফাঁকা গিয়া নিতকে গুই তারপর জম বাড়ার কাছে রেস্ট হাতা হইয়া তারপর তেই লোকেশন দাঁড়ানি দিয়াম তেন তো ভসানি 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 মানে তেই তো বিদায় তাই তো ঠিক আছে তাহলে লোকের জমবি হ্যাঁ নিত তো বাজা কানা চারটা পাঁচটা নিতো বাজা কানা সাড়ে চারটা আর আজ কাকু তো জেপি দেখায় মেতাই কানায় যে পার্কে দিং মে পার্কে দিং মে মেনখান উনি তো বেড়াত কে বেড়াত কানা অ্যাকচুয়ালি উনি হো লাঙ্গা রেখে মেনায় আর নুই হেক কানা মিদির লাগি ওনা হাতিতে ইংগে আগুকে দিই নাকি চলো মেনখান নোডে গেট বন্ধ গিয়া আর নোয়া পার্কে হোলা হইলেন থানেলে হোলা তো নুই ভাই আগুলে দেয়ালে উনি আডি মস্ত খেলে থানে ওনা শর্টস ভিডিও রে কাটি ছিল মোবাইলে উঠালে আলে তো ওনা শর্টস ভিডিও রে আড়াগারে না জেলাপে না আর নুই তো নিতো নয় বলন কানায় গেট বন্ধ গিয়া তো নৌকা ভাবে বলো হইও আর হান্তরে যে নেলো কানা হান্তরে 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 যে চালা কানা গো ওনে যে তাবাক তুমি ধরে না সাউন্ড হিচু কানা বাংবা ডাইং ছেদ হইও লাগি এই ইংলিশ শিখাতে বলো নাই এই ফটো দেখা এই ফটো দেখা এই ফটো তাহলে সুবিধা হবে সাপড় দেন তো অড়ে যা না আছে এটা চড় আচ্ছা নন্টে কোন যে দেখে কানে আমি ভিডিও হ্যাঁ কালি কাকু ছিল তো বড়িয়া কষ্ট দে বলো কেন বাপরে বাপ অ্যাকচুয়ালি নোয়া কো অভ্যাস বানু তিং আছে কাকু গিদ্রা জিনিস কেন নোংকা এমনি তো না তো গিদ্রা পার্ক কেন অভ্যাস বানু তিং আর নয় এই সাঁওতার আগে খেলে তো হুই গায় তেই তো একলা গিয়ায় মানে মজা হয়ে যাম বই বইতে করে আমি হোলা উল্টালে নাম হোলা নোয়া দেই দেই থেকে উল্টালে না নোয়া ভিতরে থেকে বই বাইতে গেলাম আর নোয়া কো জেলতা বোন পে পার্ক দরে ছিল গিদ্রা লাগিত বেনা কাকু যে
मेनखान लाटा चाबागाना को बाको पारछा गा को तो जो पारछा लेकान तारे गिद्र को खेला को से आ नय नोआ दो अंगनबाड़ी काना ओना अंगनबाड़ी रे नाके पार करना तो गिद्र लगी नई तो गिद्र एकदम बाले गिद्र बांके रे ताओ गिद्र लेका खेले कन ठीक जा पार रे कटी कटी खेल लगे नई नरे दे जम तो दे जम नरे कटी बाय बाय ते हैं बाय बाय ते चलो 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 होला होला नेल ताल रे हैं बाबू जा खेले थाने चलो बाय बाय ते से जे मजा बुझे आ आको के बड़ा आको मजा बुझे करा धीरे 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 हां ओना तो कटी फाका फाका गया तो सिनीटा नेल काते चलो नोड़े चार पांच बार झोतरे पे जेखा पुंजे काते तापर ओड़ा वाला ठीक है चलो हैं ओहो ओना लाड़ा करा तो ओना दुल्लाटा आदो ले आए जे भूत मेरा चलो अरे मस्ती है तो नुई खेल लेगे कटे छिलु आ चेचेरे देजो करा ना नेल लेगे नुआरे मा बाई देख लेना नुआरे मी साल दे पेपुन होलो ताले गन बेसी को होला तो ताहले ना कोडी नुई यार आज भाई जो ना उके दे ली तो आरो गिदरा को हेले ना को ओना टाइम रेडी माने मजा बुझे कर था तिन फांका गया आ ए पेंट जिगर खुश रही हो जी यू से दैट आई एम साइकोटिक बट दे यू लाइक इट लाइक दैट इट्स लाइक गिव मी टाइम द कन्वर्सेशन चेंजेस एंड आई वांट यू राइट बैक Right back, you say that I'm hypnotic, and that I caught you like that. It's like every time I walk into the room, you know you want what I have. I have. Turn it on, turn it off. Can't tell if I love you right back. Moving in, moving on. Turn it on, turn it off. আর ফোনও বাগাগু কিন যে সোনাঠন কলকাতা মেতাই যে হিজু মে ইদিলিং মে তো দেখি চিকাতে চালা কানা লিং না আর দিন ঘড়ি আর কাটি এ অ্যাকচুয়ালি ওড়াডে মা নোয়া কো বাই নাম গে তো না দিতে নিতো নোড়ে হেক কানা তো নিতো আনোড়ে কোন বাগি কাতে বাংজা রাসনা কানা আর হান্তরে তো অলরেডি ডিজে এত হুই কানা তেই মা সোনা লেইলে ভসানি গিয়া নুকা দুর্গা পূজার না ভসানি কানা তো নিতো ডিজে কো বাজে কানা আর হান্তরে আয়তো কো ফোন লে আকো उनको जेकोड़े तहन गया को ओंडे ओना बोगा को इदी गया को भसरे लाई लाई ते नोका डीजे बाजा बजाते तो ओना को नेल लगी तडीन हट जावड़ा गया को ओना खातिर आयो हो ले या हिजु में नुईमा अखन माने खेला के बांग सवा कांता तो चिकेते सेन वाले ना तो देखिए सेन वाले ना नितोगे ओरा रुअर करते फ्रेश पाड़ा करते तापर सेन वाले ना Yeah.
तो नेल के आपे चेरकुम नंत्रे भाषण हुयु गया नंत्रेना भाषण तो कटी अलग धारा गया आर नय नुकिन बार हर नितो जो न्यू लगे कोल्ड ड्रिंक्स उड़ू के अकिन आर इन दो बोतल कटे चलो साढ़े एक दिगे तो नय आर अकिन दो ग्लास ते आर नुई दो काकू साला खेल लगे हेरां खन काकू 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 कराय आर काकू तो बिजी गया ओ काकू मैं आम लगे हेरां खन मेतई कराय काकू तिरे हिचा काकू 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 आराम कटे मेसा बा मेसा कना তার মনে দুঃখ দেখলে তখন দুঃখ করেছিলা হুম তখন উনি কাটি দুঃখ হয়ে থানে না দা আড়া পোড়ো কেন ভাষা নেই লাগি নিত নিত পরুনি আলি তাপা এনে চালা কি চেকা দো না তে নেজে থানে কো লেমে বেশ বাং বুঝে কেন বেশ বাং বুঝে কেন বাং মন নিমান নিউ কি আলা থানা কো সব না ওহো নানা এমনি তো খুলে কা ঝাঁসটা কাটা গা না বা কাটি না ঠিক ঠিক গিয়া ঠিক গিয়া তো নিত গে রুড়া কানালে না নিত নিউ বাড়া কাতে জেপি দালিং না মানে অলিং বানা হর জেপি দালিং আর নই তো দুটা তিনটা বাজে আয় না নিদা নিত মোবাইল ঘন্টে আয় গেম খেলা ও হো ঠিক গিয়া তালে নিত জেপি তো আর চেত কো প্ল্যান বানাতা বিনা জেপি তাই জেপি যদি আরো কিছু প্ল্যান তাহাই কোতা কি না তোনা দা নেক্সট ভিডিওতে নেলা পে না যদি বাং থাই না তাহলে বাং নেল দারে আপে তো চলো এতো মা করলি মুচত মে তো মা তবে নয়া ভিডিও দ নটে কি মুচত লিং আশা ইন দেখাবো নেক্সট ভিডিও রে আর দেখতুলে লাঙ্গা চাবা কানি মানে ডিজে রে এনে এনে তে পুরো জবরদস্ত লাঙ্গা কানি নেল নেল তে সরি এনে তে তো বাঙা দেখাবো না নেক্সট ভিডিও রে আর নিতধনা বিটি হে চাকানা উনি তেলিং কে না মস্তি বাড়া আলি আর জাস্তি বাঙা নিত না জেপি তালে কেজন ফ্রেশ বাড়া কাতে চেত কো খটি পটি মারা খান মারা আলে আর বাখান দো জেপি তো যত কোগে সাগুনি দা দেখা হবে নেক্সট ভিডিওতে বাই বাই টাটা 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 সাগুনি দা সাগুনি দা